관리실 2층 빈 공간에 대형 실외기가 설치된 당신의 집. 이 진동 때문에 이명과 불면증에 시달리고 있다면 관리실은 위치 못 바꾼다고만 하죠. 하지만 법은 당신 편입니다. 이 소음, 층간소음이 아니라 생활소음으로 잡습니다. 소음진동관리법 적용 대상. 주거지역 야간은 단 45dB A급 이하. 이걸 초과하면 강력한 조치 명령이 떨어집니다. 지금 당장 관할 지자체 환경과에 민원 넣고 소음 측정을 요청하세요. 의사소견서 있으면 위자료 청구도 가능. 위치 변경이 최선이지만 안 된다면 고성능 방진 마운트를 설치하도록 강력하게 요구하세요. 단순히 고무 패드가 아닙니다. 이명과 불면증에서 벗어나 평온한 일상을 되찾으세요. 이 정보를 꼭 저장하고 활용하세요. 법률 한 잔의 커피로 평온을 되찾으세요. 구독과 좋아요 부탁드립니다.